prema. We are made right Yesu in the sight of God. Kalvari prema nakai shramalanochi siluva mosina prema nakai maranamochi tirigi lechina prema papini na prema God to thee. Lord, I set myself in your presence. You will have a child, the Lord says. Prabhu vattani nee kanaka petta kalugunu. Sarah is laughing in the tent behind. Avaka gudarama tera venakundi Sarah navukuntundi. And the Lord says, why are you laughing? Mana ventane prabhu mana devudu antunadu enduku nenu navuchavanna. She says, I did not laugh. Nenu navaledu prabhu. Because he was afraid. Karanam bhayamu. God is arguing. Mana devudu akkada vaadana chestunnadu. No, you laughed. Ledu nu neffev. And that's something the Lord is very positive about. Mana prabhu ikkada chaala sweetiga maatladestadu. Beloved child of the Lord, ప్రియమైన దేవుని బిడ్డ, there will come a time, ఒక సమయం వస్తుంది, when you don't think much about the miracle. అద్భుతాని గురించి నువ్వు అంతగా ఆలోచన చేయనప్పుడు, see, there is a time which is coming in your life. నీ జీవితంలో ఒక గొప్ప సమయం ఒకటి వస్తున్నది. You are thinking about the miracles. అద్భుతాని గురించి మీరు ఆలోచన చేస్తారు. And you come to him. ఆయన వద్దకు వస్తారు. When you come close to him. ఆయనను సమీపించుకొచ్చేకొలది. Miracle no longer means anything to you. అద్భుతం అనునది ఇక ఏ విధమైనటువంటి స్పందన కూడా నీకు లేదు. You want more of Jesus in your life. నీ జీవితంలో యేసు ఇంకెక్కువ కావాలనుకుంటావు. And when the Lord sees you. యేసు ప్రభువు నిన్ను చూస్తా ఉన్నప్పుడు. That you love him more than the miracle. అద్భుతం కంటే కూడా ఎక్కువగా నువ్వు ఆయన ప్రేమిస్తున్నావని ప్రభువు చూసి. Then he will do the miracle. అప్పుడు అద్భుతం చేస్తాడు. That miracle will be a great miracle. Amen. అద్భుతం గొప్ప అద్భుతంగా మారిపోతుంది. There are miracles, ordinary miracles. సాధారణమైన అద్భుతాలు కూడా కొన్ని ఉన్నవి. There are simple miracles. సాధారణమైన అద్భుతాలు ఉన్నవి. But there are great miracles. కానీ గమనించండి, గొప్ప అద్భుతాలు కూడా కలవు. They come when you come to the Lord. నువ్వు ప్రభు వద్దకు వచ్చినప్పుడు అవి నీ వద్దకు వస్తవి. The Lord told this man. ఆ దినమున ప్రభు ఈ వ్యక్తికి అన్నాడు. If you believe. నీవు నమ్మితే. If you can believe. నువ్వు నమ్మగలిగితే. If you can believe, namuta nivaranaithe, if you can believe, all things are possible to those who believe. Namuta nivalananaithe nammuvaniki samastamunu pettaga cheptara satyamu satyamu. That day this father cried. Aa dinamuna ee tandri echchadu. Stubborn father. Mondi tandri. Rock like heart father. Raayi vanti gunda galigina tandri. Father who is standing up as if you can do anything, do that to me. Ilanti taruga nilabadi nee valana emaithe kudirithe vilaithe cheyi ani adiginatvadu oka tandri. A father who is afraid to cry. Yadavadaniki bayapadinatvadu oka tandri. A father who is ashamed to cry. Yadavadaniki priyapadina oka tandri. When you come to the Lord, don't be ashamed to cry. Dai chesi prabhu chentaku vachinappudu నువ్వు కన్నీరు కార్చడానికి సిగ్గుపడకూడదు. Don't be ashamed to cry. కన్నీరు కార్చడానికి నువ్వు బిడియపడకూడదు. Because when you cry, నీవు ఏడ్చినప్పుడు, you pour your heart, నీ హృదయాన్ని కుమరిస్తావు. And the Lord will hear your cry. అప్పుడు మన ప్రభు నీ మొరను వింటాడు. The father cried. ఆ దినమున తండ్రి ఏడ్చెను. Lord, help me my unbelief. అంటున్నాడు తండ్రి, అయ్యా నాకు yes నమ్ముచున్నాను అంటూ నా నమ్మకాన్ని బలపరచయ్యా. I believe Lord. నేను నమ్ముచున్నానయ్యా. But help me my unbelief. దయచేసి నా అవిశ్వాసాన్ని సహాయపరచు. That day the son was touched. ఆ దినమున కుమారుడు ముట్టబడ్డాడు. With the son. ఆ కుమారునితో పాటు. The father is touched. ఆ తండ్రి ముట్టబడ్డాడు. Today maybe God is waiting to heal you. ప్రభు నేడు నీవు ముట్టబడటానికి ఆయన కోరుచున్నాడు. Waiting to heal and give you a son and a daughter. నీవు ఆయన కొనిపడుతూ ఉన్నాడు నిన్ను ముట్టడానికి, నీకు కుమారుని కుమార్తెని ఇవ్వడానికి. Waiting for you, your heart to be healed. నీవు నీ హృదయము స్వస్థత పరచబడటానికి. Praise the Lord. దేవునికి స్తోత్రం. Are you ready for a great miracle? Praise the Lord. ఇప్పుడు మిమ్మల్ని అడుగుచున్నాం, గొప్ప అద్భుతానికి నీవు ఆయత్తమా? Simple miracles. సాధారణమైన అద్భుతాలు. Just get washed away in the world. అవన్నీ ప్రపంచములో ఎక్కడికి కొనిపోతవి. But the greater miracles. కానీ గొప్ప అద్భుతములు. Miracles when you change. నీవు మారినప్పుడు జరుగు అద్భుతములు. Miracles when you come close to God. ప్రభుని సమీపించి వచ్చే అద్భుతములు. The miracles which follow after you change. నీవు మారిన తర్వాత వచ్చేటువంటి వెంబడించు అద్భుతములు. Miracles which come after you come closer to God. నీవు ప్రభువుని సమీపించి వచ్చినప్పుడు జరుగుచున్న అద్భుతములు. The miracles will be called as Samuel. ఆ అద్భుతములలో ఒకటి సమయాను. And the miracles will have a name called Isaac. ఇస్సాకు
అని పేరు పెట్టబడు అద్భుతములు. This kind of miracles God is going to do in your life. ఇటువంటి అద్భుతములు మన దేవుడు నీ జీవితంలో చేయబోతున్నాడు. Not the ordinary simple ones. సాధారణమైనవి కావండి. I believe today God brought you with a purpose. ప్రభు నిన్ను ఈ రాత్రి ఒక కారణముతోనే తోడుకొని వచ్చాడు. To shake up your life. నీ జీవితమును కదల్చడానికి. To bring you closer to him. ఆయన వద్దకు సమీపించడానికి. And to make your prayer to become deeper. నీ ప్రార్థనను లోతైనదిగా మార్చడానికి. In the name of Jesus. యేసు నామములో. Lord, I come to you. ప్రభు నేను నీ వద్దకు వస్తున్నాను. Open your heart to the Lord. నీ ఇప్పుడు నీ హృదయ తలపులు ప్రభు కోసం తెరువు. This night the Lord is going to perform a miracle upon your life. ఈ రాత్రి ప్రభు నీ జీవితంపైన గొప్ప అద్భుతమును చేయబోతున్నాడు. God will do the miracle. మన దేవుడు ఖచ్చితముగా అద్భుతము చేయబోతున్నాడు. But he wants a change in your heart. అయితే నీ హృదయములో ఒక మార్పు కోరుచున్నాడు. With the mouth you have to confess that Jesus is Lord. నీ నోటితో యేసు ప్రభు అని నువ్వు ఒప్పుకోవాలి. Tell again with your mouth. మరలా చెప్పండి నీ నోటితో. You have to believe, you have to confess that Jesus is Lord. నీ నోటితో యేసే ప్రభు అని నువ్వు ఒప్పుకోవాలి. With your heart you should believe. నీ హృదయముతో నువ్వు నమ్మాలి. That Jesus rose from the dead. యేసు ప్రభు ఆ మరణమును జయించి ఆయన జీవముతో లేచెనని. You have to believe that he is living. ఆయన జీవించుచున్నాడని నీవు విశ్వసించాలి. Yes, my God. I believe God brought you with a purpose. ఒక కారణముతోని ప్రభు ఈ రాత్రిని తీసుకొచ్చాడు. అవును ప్రభు అని చెప్పుకోండి. You came like a father with a son. ఆ తండ్రి కుమారునితో వచ్చినట్లుగా నువ్వు వచ్చావు. Will God lessen the father simply just like that? ప్రభు ఆ తండ్రిని అలా తక్కువ చేసి ఊరక ఏమీ లేకుండా పంపించేస్తాడా? Lord Jesus has compassion not just on the son. ఆ కుమారుని మీద మాత్రమే కాదు మన యేసు ప్రభు ఆరక కనికరము. The Lord has compassion on the father. ఆ తండ్రి పైన కూడా మన ఈ ప్రభు వారికి కనికరము. ఆన్ ద టైర్డ్ ఫాదర్. అలసిపోయిన తండ్రి పైన. దట్స్ వై జీసస్ డిడ్ నాట్ పుష్ హిమ్ అవే. ఆ కారణాన్ని బట్టి మన ప్రభు ఆ తండ్రిని త్రోసివేయలేదు. యు ఆర్ టైర్డ్. నీవు అలసిపోయావు. యు ఆర్ టైర్డ్ ఆఫ్ వెయిటింగ్ అండ్ క్యారింగ్ ద బర్డెన్ అపాన్ యువర్ షోల్డర్స్. భారమును నీ భుజములపై మోసుకొని జీవితములు దాటి వచ్చిన స్థితిని బట్టి నువ్వు అలసిపోయావు. హౌ లాంగ్ యు ఆర్ సఫరింగ్ దిస్? ఎంత కాలముగా నువ్వు ఈ బాధ అనుభవిస్తున్నావు? టెల్ దట్ ఇయర్ ద డ్యూరేషన్ టు ద లార్డ్. ఆ సమయమును దాటి వచ్చిన వేదన యొక్క కాలమును ప్రభుతో చెప్పండి. ఆర్ యు సఫరింగ్ ఫర్ 1 ఇయర్? ఒక సంవత్సరము నువ్వు బాధపడుతున్నావా? 2 ఇయర్స్? 2 సంవత్సరములా? 3 ఇయర్స్? 3 సంవత్సరములా నీ బాధ? మోర్ దెన్ దట్? అంతకంటే ఎక్కువ సంవత్సరములా? You don't know how long you're suffering. Enta kaalamuga nu anubhavisthunnavu ee baadalni meeku gurtu raavadam leda? You're going so happily in this life. Ee jeevithamulo nu ala santoshanga vellipothunnavu. You got married. Vivahamaindi. Now sufferings have come. Ippudu shramalu ochinavi. Just tell the Lord how long you're suffering. Prabhutho cheppandi enta kaalamuga neevu baadha anubhavinchavu. Are you tired? Alisipoyara? You come to the Lord and you say, Lord, I'm tired. Prabhu tho cheppandi kannilato cheppandi ayya nenu alasipoyanayya ani cheppandi. A mother cried one day. Oka dinamu oka talli yechindi. She has sons and daughters. Avaki kumarulu kumartelu unnaru. But she is leading a life like a barren woman who has children. బిడ్డలు కలిగి ఉండి కూడా బిడ్డలు లేని ఒక తల్లి వలె ఉంది. గొడ్రాలంట. బిడ్డలుండి గొడ్రాలు బ్రతుకు బ్రతుకుతుందంట. Like a barren woman. This night you're tired about so many things. పలు విషయములను గురించి నీవు అలసిపోయి ఉన్నావు. Tears are running down your eyes. నీ కన్నులో నుండి కన్నీరు పొంగి కారుతుంది. Problems are not solving. సమస్యలు పరిష్కరించబడటం లేదు. Some problems are solved. కొన్ని సమస్యలు తీర్చబడ్డవి. But some are standing like a rock. కొన్నైతే ఆ ఒక్క బాబా బండవలే అలా నీ ఎదుట నిలబడి ఉన్నవి. నీ హృదయమంతే విభ్రాంతితో, నీ హృదయమంతే కరుడుగట్టుకుపోయి కఠినంగైపోయి ఏ కాస్త దానిలో స్పందన లేక సునిశ్చితం లేక ఏడ్చుటకు కూడా కన్నీళ్లు లేక నీ కన్నున్నవా? Have you ever realized that your heart is so strong, insensitive, strong like a stone, where you couldn't even see the tears rolling down your eyes? నువ్వు అలసిపోయావా నీ సమస్యల గురించి? Are you tired because of your problem?
దేని గురించి ప్రార్థించి ప్రార్థించి విసికి వేసారిపోయేవా. యు హావ్ ప్రేయడ్ అపాన్ సంథింగ్ టైమ్ అండ్ అగైన్ అండ్ ఆర్ యు టైర్డ్ అబౌట్ దట్. నువ్వు ప్రార్థించిన ప్రార్థన వృధా కాలేదు. వాట్ ఎవర్ ద ప్రేయర్స్ యు హావ్ డన్ హావ్ నాట్ గాన్ ఫర్ వేస్ట్. జెకరయా ఎలిజబెతులు చేసిన ప్రార్థన వృధా పోలేదు. జెకరయా అండ్ ఎలిజబెత్ ప్రేయర్స్ హావ్ నాట్ గాన్ ఫర్ వేస్ట్. మనోవా తన భార్య చేసిన ప్రార్థన వృధా పోలేదు. మనోవా ద ప్రేయర్స్ వైఫ్ డిడ్ హావ్ నెవర్ గాన్ ఫర్ వేస్ట్. అబ్రహాము శారాలు చేసిన ప్రార్థన వృధా పోలేదు. అబ్రహాము అండ్ శారా ద ప్రేయర్స్ దట్ డన్ have never gone for waste. అది వృధా పోలేదు. Never have they gone wasted. ప్రభు వేచి ఉన్నాడు. Our Lord is waiting. తన కాలమందు. At the right time of his. దేని కాలమందు చక్కగా ఉన్నట్లు ఆయన నియమించి ఉన్నాడు. At his right time, at the given chosen time, the Lord is going to give you. This is the day. ఇదే దినం. This is the day the Lord is going to make your family beautiful. స్తోత్రం. ఇది సుదినం. ప్రభు నీ కుటుంబమును దీవించబోతున్న కుటుంబం. I believe the Lord is asking you this question. ప్రభు నిన్ను ఈ ప్రశ్న అడుగుచు ఉన్నారు. You are standing before him. ఆయన ఎదుట మీరు ఇప్పుడు నిలబడ్డారు కుటుంబముగా. You are telling him all your pain. మీ బాధంతా ప్రభుతో చెప్తున్నారు. Problem like fire. అగ్ని వలె ఉన్న ఒక బాధ. Problem like a flood. వరద వలె వచ్చే ఒక సమస్య. ప్రాబ్లం లైక్ సంథింగ్ నోబడి హస్ అండర్గాన్ అంటిల్ నౌ. ఇప్పటి వరకు ఎవరు దాటి రానటువంటి ఒక సమస్య. Your problem seems to be greater than the problems of Job. యోబుకు సమస్యల కంటే కూడా ఎక్కువ కనిపిస్తుందేమో నీ సమస్యలు. But remember, God has never forgotten you. గమనించారా దేవుడు నన్ను మరచిపోయాడని నువ్వు తలస్తున్నావా? The Bible says, "My tears as the presence of God gathered in a wonderful vessel." ఒక అద్భుతమైనటువంటి ఒక పాత్రలో చేకూర్చబడుతుంది నా కన్నీరని దేవుని గ్రంథము చెప్పబడుచున్నది. This day. నేడు ఈ దినం. The Lord is asking you. మన ప్రభు నిన్ను అడుగుచు ఉన్నారు. Do you believe? నీవు నమ్ముచున్నావా? Do you believe? కుటుంబమా, నీవు నమ్ముచున్నావా? నమ్ముచున్నావా? నా వల్ల చేతగాట్లేదు ప్రభువా అని చెప్పేవా? Have you ever said, Lord, I'm unable to believe. నా వల్ల చేతగాట్లేదయ్యా. It is hard for me to do so. ఇంకా బ్రతకలేను ప్రభువా. Lord, I'm unable to live long. నేను చావను. Lord, I know I'm not going to die. నేను ఆత్మహత్య చేసుకోను. I'm not going to commit any suicide. కారణం నేను బిడ్డను. The reason is I'm your child. నేను కానీ బ్రతకలేకపోతున్నాను. But I'm unable to live long. My life is so painful. నా జీవితమే బ్రతికే బాధత ఉందయ్యా. Still there is so much uncertainty in your life. కన్నీటితో చెప్పని ప్రభుత్వ నిశ్చయత లేకుండున్నది నీ జీవితానికి. Life without a certainty. ఒక నిశ్చయత లేకుండున్న నీ బ్రతుకు. You don't know what will happen tomorrow. రేపు ఏమవుతుందో నీకే తెలియదు. If your mother dies. నీ తల్లి గనక చనిపోతే. Nobody to take care of you. ఎవ్వరు నిన్ను చూసుకునే వారు నాదుడు లేరు. If your father dies. నీ నాన్న చనిపోతే. Nobody to take care of you. నిన్ను చూసుకోవడానికి ఎవరు లేరు. You are a lonely tree. నీ ఒక ఒంటరిగా నిలబడు ఒక వృక్షం. You cannot die. నువ్వు చనిపో చావవే. You will not die. నువ్వు చావవు. But you don't have strength to live. కాని బ్రతకడానికి నీకు బలం లేదు. I believe this day the Lord knows you. నేను నమ్ముచున్నాను ప్రభు నిన్ను ఎరిగి ఉన్నాడు. God knows your pain. హల్లెలూయా మన దేవునికి నీ బాధ తెలుసు. He asks you only one question. ఆయనను నిన్ను ఒక ప్రశ్న అడుగుచు ఉన్నాడు. Only one question. ఒకే ఒక ప్రశ్న. Do you believe? నీవు నమ్ముచున్నావా? All things are possible to those who believe. నమ్ముచని వల్లైత నమ్మువానికి సమస్తము సాధ్యము. Can you tell him, Lord, I believe? ప్రభుతో చెప్పగలుగుతారా ఇప్పుడు అయ్యా నిన్ను నమ్ముచున్నానని? This night you can cry and tell the Lord your pain. ఈ రాత్రి మీరు కన్నీరు కార్చి ప్రభుతో చెప్పగలుగుతారు. You're crying in your place. నీ స్థలములో నువ్వు కన్నీరు కారుస్తున్నావు. You're shedding your tears. నీ కన్నీరు కారుస్తున్నావు. But you're shedding your tears like a Hannah. ఒక హన్నా వలె కన్నీరు కారుస్తున్నావు. God wants you to be happy. మన ప్రభు నీవు సంతోషంగా ఉండాలని కోరుతున్నాడు. He does not want you to be sad. నీవు దుఃఖంగా ఉండడం మన ప్రభుకి ఇష్టం లేదు. Even in pain you can be happy. నీవు దుఃఖములో కూడా నువ్వు సంతోషంగా ఉండగలుగుతావు. But he does not want the pain to continue. అయితే నీలో ఉన్న బాధ కొనసాగడానికి ప్రభుకి ఇష్టం లేదు. Jeremiah said, my wound is incurable. యిర్మీయా అంటాడు నా గాయము మారకుండున్నది. It is still raw. అది ఇంకా పచ్చిగా ఉన్నదంటాడు యిర్మీయా. But the Lord is telling. అయితే మన ప్రభు అంటున్నారు. He will heal you. ఆయన నిన్ను స్వస్థత పరచును. Do not leave your confidence. నీ యొక్క ధైర్యాన్ని విడువకు. Because there is a great reward. కారణము దానికోసం మనకు గొప్ప బహుమానం కలదు. Can you turn your Bibles as you're standing to Hebrews 10th chapter? నిలబడి ఉండగానే బైబిల్ తీసుకోనండి.
బైబిల్లో నుండి 10వ అధ్యాయం తర్వాత హెబ్రీ పత్రిక 10వ అధ్యాయము దేర్ ఇస్ ఎ లిటిల్ ప్రామిస్ గాడ్ హస్ గివింగ్ యు మన ప్రభు నీకను ఒక గొప్ప వాగ్దానాన్ని ఒక చిన్న ప్రామిస్ ఇస్తున్నాడు ఎవరీవన్ టర్న్ యువర్ బైబిల్స్ టు హెబ్రూస్ 10 చాప్టర్ ప్రతి ఒక్కరు బైబిల్ ఉన్న వారు హెబ్రీ పత్రిక 10వ అధ్యాయము దిస్ ఇస్ ద ఫౌండేషన్ ఫర్ దిస్ మినిస్ట్రీ మా మేము చేయు ప్రభు ఈ ఈ యొక్క పరిచర్యకు పునాది వచనములని మేము చెప్పవచ్చు వెన్ వి వర్ వెరీ స్మాల్ మేము ఇరువరు అన్నయ్య గారు నేను బిడ్డలుగా ఉన్నప్పుడు ద ఫస్ట్ మీటింగ్ వాస్ హెల్డ్ ఇన్ హైదరాబాద్ మా మొదటి బహిరంగ సభ హైదరాబాద్ పట్టణంలో ప్రారంభమైంది చెల్లి వాస్ ఎ వెరీ స్మాల్ గర్ల్ అప్పుడు నేను చాలా చిన్న బిడ్డను అండ్ వెన్ సిస్టర్ షీ వాస్ ఆస్క్డ్ టు గివ్ ద ఫస్ట్ మెసేజ్ మొదటి వర్తమాన ప్రభు నన్ను ప్రకటించమన్నారు అండ్ వెన్ సిస్టర్ వాస్ గివింగ్ ద మెసేజ్ నేను ప్రసంగం చేస్తూ ఉండగా ఎ చైల్డ్ హూ హాడ్ నో బోల్డ్నెస్ ఒక ధైర్యమే లేని ఒక పిరికి బిడ్డను నేను నెవర్ స్టూడ్ బిఫోర్ ఎనీవన్ టు టాక్ ఎవరి ఎదుట కూడా మాట్లాడడానికి నిలబడని ఒక చిన్న బిడ్డను నేను అండ్ దట్ డే షీ రోజ్ అప్ ఇన్ ద లార్డ్స్ ప్రెసెన్స్ ఆ దినమున దేవుని సముఖములో నేను లేచి నిలబడి There was a small verse the Lord talked that day. ప్రభు ఆ దినమున ఒక చిన్న మాటను ఆయన ఎత్తి చెప్పమన్నారు. The book of Hebrews. హెబ్రీ పత్రిక 10th chapter. 10వ అధ్యాయము. This is a blessing which God is going to give you. ఇప్పుడు చెప్పబోయే వచనములు మన దేవుడు నీకు ఇచ్చు ఆశీర్వాద వచనములు. Praise the Lord. దేవునికి స్తోత్రం. Verse number 35. 35వ వచనం. Therefore do not cast away your confidence కాబట్టి మీ ధైర్యమును విడచి పెట్టకుడి which has great reward దానికి ప్రతిఫలముగా గొప్ప బహుమానము కలుగును do you believe that ఇప్పుడు మీరు ఈ మాట నమ్ముచున్నారా do you believe that మిమ్మల్ని అడుగుతూ ఉన్నాం నమ్ముచున్నారా ధైర్యాన్ని విడిచిపెట్టొద్దు do not leave your confidence బలమైన యోధులుగా ముందుకు వెళ్ళాలి go a strong people for the lord verse 34:6 36వ వచనం for you have need of endurance so that After you've done the will of God, you may receive the promise. మీరు దేవుని చిత్తమును నెరవేర్చిన వారై వాగ్దానము పొందిన నిమిత్తము మీకు ఓరిమి అవసరమై ఉన్నది. Praise the Lord. దేవునికి స్తోత్రం. Fulfill the will of God. మన ప్రభు చిత్తాన్ని మీరు నెరవేర్చాలి. You fulfill the plan of God. మన ప్రభు యొక్క ప్రణాళికను మీరు నెరవేర్చాలి. You will receive the promise. గొప్ప వాగ్దానాన్ని మీరు పొందుకుంటారు. But you need patience. అయితే మీకు కావాల్సినది ఏంటో తెలుసా? ఓర్పు. That day the Lord touched many thousands of children. ఆ దినమున మేము ప్రసంగిస్తున్న మొదటి దిన రాత్రి కూడికలో కొన్ని వేల వేల ఆత్మలను ప్రభు వేలాది ప్రజలను దేవుడు రక్షించాడు. A young boy, a young girl, they were preaching that day. ఆ దినమున రాత్రి ఒక యవన చిన్న బిడ్డ, ఒక యవన చిన్న కుమార్తెను నేను నిలబడి ఆ దినమును మాట్లాడుచున్న ఒక ఆడపిల్ల Hearts of children. ఆ దినమున ప్రభు బిడ్డల హృదయమును ముట్టాడు. Because God can use anyone. కారణం మన దేవుడు ఎవరినన్నా వాడుకోగలుగుతాడు. Today the Lord tells you. మన ప్రభు నేడు నీకు చెప్తున్న మాట. Don't lose your confidence. నీ ధైర్యమును విడవకు. Close your eyes. మీరున్న స్థలములో కళ్ళు మూసుకోండి. Let us lift up a voice. మన స్వరం ఎత్తుదాం. Oh Father, we thank you for this day. మా తండ్రి ఈ దినమును బట్టి మీకు వందనాలు. Give them confidence. ఈ బిడ్డలకు ధైర్యము ప్రసాదించండి. So that they can have the great reward. అప్పుడు గొప్ప బహుమానము పొందునట్లుగా. Give them patience. Endurance, my God. వీరికి కావలసినటువంటి శాంతమును ఓర్పును వీరికి దయచేయండి. Lord, give them strength, my God, to fulfill your will. మీ చిత్తమును నెరవేర్చగలిగే బలమును వీరికి దయచేయి తండ్రి. And Lord, let your promise become a reality for them. అయ్యా ప్రభువా, మీ యొక్క వాగ్దానం వీరి జీవితములో నెరవేర్చబడి అది ఒక వాస్తవముగా మార్చండి. In the name of Jesus of Nazareth. నజరేయుడగు యేసయ్య నామములో. In the name of Lord Jesus of Nazareth. నజరేయుడగు యేసుక్రీస్తు నామములో. Be healed. స్వస్థత పొందుదురుగాక. Be healed of all your sicknesses. నీ వ్యాధిలో నుండి నీవు స్వస్థత పొందుదురుగాక. May the Lord deliver you from every problem which is binding you. నిన్ను బంధించు సకల బాధల నుండి ప్రభు నిన్ను విడుదల చేయునుగాక. But first you have to do the will of God. కానీ మొట్టమొదటిగా నీవు ప్రభు చిత్తము చేయవలయును. Lord let thy children do the will of thine, my God. ప్రభువా, నీ బిడ్డలు నీ చిత్తము చేయనట్లుగా చేయండి. To seek you. మిమ్మల్ని వెతుకునట్లుగా. Your righteousness. నీ నీతిని వెతుకునట్లుగా. And your kingdom. నీ రాజ్యమును వెతుకునట్లుగా. And all these things shall be added unto them అప్పుడు ఈ సమస్తమును వీరికి చేకూర్చబడును in Jesus name యేసయ్య నామములో place your hands wherever you have a sickness మీకు ఎక్కడెక్కడైతే శరీరములో బాధలు ఉన్నవో అక్కడ మీ చేయి పెట్టుకొనండి just in the name of Jesus tell that sickness యేసయ్య నామములో ఆ బాధను మీరు చెప్పండి ప్రభుతో just tell the name before the Lord ప్రభు చెంతాని ఎదుట ఆ బాధ యొక్క పేరును ఎత్తి చెప్పండి you have a problem మీకు ఒక సమస్య ఉన్నది జస్ట్ టెల్ ఇట్ టు ది లార్డ్ రైట్ నౌ ఇప్పుడు ఈ క్షణమందు దానిని ప్రభుతో చెప్పండి విత్ ఫెయిత్ విశ్వాసముతో చెప్పండి యు హావ్ ఎ సిక్నెస్ మీకు ఒక వ్యాధి ఉన్నది యు హావ్ సమ్ కాంప్లికేటెడ్ పర్సన్ ఏదో సమస్యని ఎప్పుడు చూసినా కలుగజే యొక్క మనిషి ఉన్నాడు ఫైనాన్షియల్ ప్రాబ్లం ఆర్థిక కష్టం సోషల్ ప్రాబ్లం సమాజ సమస్య
Or is it a job problem? Vani udyoga samasya unnada? Your family problem? Ni kutumba samasya? Every secret sickness? Vaka rahasyamalo nu badapadchuna ka vyadi? Tell it to the Lord. Adi kuda prabhuto chappandi. And say, Lord, I believe. Prabhuto chappandaya ne namuchunnanu. Stotram. Prabhuto chappandi. In Jesus' name. Yesaya namamalo. Lord, we pray that you would look upon your children. Mee biddalanu teerichudamani meeku manavu chestunnanu prabhuva. Let your healing hand be placed on them. Mee swasthata parchu hastam veeri meeda pettamani manavu chestunnanu. Lord, whenever we prayed, you have heard our prayer. Eppudalla mee chanta morra pettemo maa morra vinnavu kada prabhuva. There are so many children who have seen your miracle which you've done through our hands. Tandri meeru chesina goppa karyalanu ruchi chuchina biddalu తండ్రి ఈ పరిచర్యను మేము అనేక మంది చూచి ఉన్నాము. Lord, the touch and the blessing they received by you through our hand. మా చేతుల ద్వారా మీరు వారికి ఇచ్చిన స్వస్థతను వారు చూచి ఉన్నారు ప్రభువా. Your blessings which are fulfilled. ఈ ఇచ్చిన వాగ్దానం నెరవేరడం చూచి ఉన్నారు. There are some new children. కొత్త బిడ్డలు ఉన్నారు ఇక్కడ. Along with some children whom you know. మీరు ఎరిగిన బిడ్డలు ఇంకా కొంతమంది ఉన్నారు ఇక్కడ. Would you please help them to experience you, Lord? మీ యొక్క అద్భుతాన్ని అనుభవించుటకు వీరికి భాగ్యము దయచేయవా ప్రభువా. Father, you command your healing right now. ఇప్పుడు నాయనా మీ స్వస్థతను ఆజ్ఞాపించు నాయనా. In the name of Jesus. యేసయ్య నామమందు. May your miracle begin in the body. ఈ శరీరంలో మీ యొక్క అద్భుతము ప్రారంభమవును గాక తండ్రి. Miracle upon the mind. మనసు మీద స్వస్థత miracle. Miracle upon the heart. ఆ హృదయం మీద miracle. అద్భుతము let a miracle upon the body. ఆ శరీరం మీద అద్భుతం A miracle upon the family. వారికి కుటుంబం పైన అద్భుతం. స్తోత్రం చెప్పుకుంటూ ఉండండి. A miracle upon the people. వారి ప్రజల పైన అద్భుతం. Every miracle which you want them to receive from your abundance. మీ సన్నిధి నుండి బిడ్డలు పొందాలనుకుంటున్న ప్రతి ఒక్క అద్భుతం. In the name of Jesus. యేసయ్య నామమందు. In the name of our resurrected living Jesus. నీ పునరుద్ధరణ యేసు ప్రభు నామమందు. They be healed. ఈ బిడ్డలు ముట్టబడుతురుగాక స్వస్థత పరచబడుతురుగాక. హల్లెలూయా. హల్లెలూయా. Every curse we curse it right now in the name of Jesus. ప్రతి శాపం యేసు నామములో శపిస్తున్నాం. Every witchcraft power. ప్రతి చెతబడి కట్టు. Every unwanted shameful situation. భయంకరమైన అవమానకరమైన రహస్య పరిస్థితులు. Every problem your children are going through. మీ బిడ్డలు దాటి వస్తున్న ప్రతి సమస్య. In the name of our living Jesus. జీవముగల యేసయ్య నామమందు. Lord, we plead thee, Father. అయ్యా మీ చింత విజ్ఞాపన చేస్తున్నాం. If it is your will. మీ చిత్తమైతే. Strengthen their faith. మీ బిడ్డల విశ్వాసాన్ని బలపరచండి. And help them to see your miracle. మీ అద్భుతం చూచుటకు చేయండి. Lord, we pray for all these children. ఈ బిడ్డలందరి కొరకు ప్రార్థిస్తున్నాం. We pray that you would bless these families. ఈ కుటుంబాలను ఆశీర్వదించమని మీకు మనవి చేస్తున్నాం. Thank you for the promise you've given them today as they have come as families. కుటుంబాలకు వచ్చినందుకు ఈ బిడ్డలకు జీవితంలో ఇచ్చిన వాగ్దానం కొరకు మీకు వందనాలు. Touch their family people. కుటుంబ బిడ్డలను ముట్టండి. Here as they sit and stand before you. కూర్చొనియో నిలబడియో మీ సన్నిధిలో ఉండగా. May your eyes watch them. మీ కనుదృష్టి వీరిని చూచునగా. Help them to see you walking with them, Lord. వారు మీతో నడిచే అనుభవాన్ని వీరు చూచుటకు చేయండి. Help them to experience your glory. మీ యొక్క మహిమను అనుభవించుటకు చేయండి. In the name of our Lord Jesus. మా ప్రభువైన యేసయ్య నామమందు. May the lives be sanctified and be an honor to you. ఈ బిడ్డల జీవితం ప్రతిష్ఠించబడి మీకు మహిమగా ఘనతగా ఉండునగాక. In the name of Jesus. Father, we pray that you would protect them from the evil one. యొక్క దుష్టుని హస్తం నుండి బిడ్డలను తప్పించమని మీకు మనవి చేస్తున్నాము. We pray for your protection around their life. ఈ బిడ్డల చుట్టూ మీ యొక్క కాపుదల కొరకు ప్రార్థిస్తున్నాము. We pray for the change and the salvation which needs to come into the family. వారి కుటుంబములో రావాల్సిన మార్పు రక్షణ ఆనందం కొరకు ప్రార్థిస్తున్నాము. Father, help them to come out of all the bad habits. వారికి చెడు అలవాటు నుంచి బయటకు వచ్చేటట్లు చేయమని మీకు మనవి చేస్తున్నాము. Let their sins be forgiven in Jesus name. వీరి పాపములు యేసయ్య నామములో క్షమించబడును గాక. We heard the message from your heart. మీ హృదయం నుండి వాక్యం విని ఉన్నాము. Help them to put it in action. ఈ బిడ్డలు దాని క్రియారూపకంలో పెట్టి చేయండి. Lord, thank you, Father. Thank you, యేసయ్య. Lord, you know that there are some children who are not educated. ఇంకా చదువు రాని బిడ్డలు కొంతమంది ఇక్కడ ఉన్నారు. But you have given them faith. కానీ వారికి విశ్వాసం ఇచ్చారు. There are children who are educated. చదువుకున్న బిడ్డలు ఉన్నారు. You have also given them faith. వారికి కూడా విశ్వాసం ఇచ్చారు. If there is any child, my Lord, who has gone weaker in faith. ఎవరన్నా ఇక్కడ బిడ్డ ఏ బిడ్డన ఉంటే విశ్వాసము సన్నగిలి
బలపరిచిపోయి ఉంటే ఫాదర్ స్ట్రెంగ్తన్ దెం లైక్ హౌ యు స్ట్రెంగ్తన్ దట్ ఫాదర్ ఆ తండ్రిని ఆ రోజు బలపరిచినట్లుగా ఈ బిడ్డను బలపరచండి లెట్ ఎన్ ఓన్ ఎనోష్ అరైజ్ ఒక కొత్త అనోష్ను లేపండి హెల్ప్ దెం టు సీ ఎ న్యూ సైట్ ఇన్ దేర్ లైఫ్ ఒక కొత్త చేతను ఈ జీవితంలో లేపండి హెల్ప్ దెం టు ఎక్స్‌పీరియన్స్ ద వండర్ఫుల్ మిరకల్ వి హర్డ్ టునైట్ ఈ రాత్రి విన్న అద్భుతం మీరు జీవితంలో అనుభవించుటకు చేయండి హెల్ప్ యువర్ చిల్డ్రన్ టు ఎక్స్‌పీరియన్స్ యువర్ అబండెన్స్ మిమ్మల్ని తమ జీవితంలో సమృద్ధిగా అనుభవించుటకు చేయండి ఫాదర్ యు స్పోక్ టు us through your servant మీ బిడ్డల ద్వారా మీరు మాట్లాడి ఉన్నారు మాతో లార్డ్ యు స్పోక్ టు us ఇట్ ఇస్ జస్ట్ నాట్ through a small miracle oka chinna adbhutam kada naina but you want us to see a miracle which is greater and which should lead us to eternity sadhanamana adbhutam kada ee rathri korchunnadi goppa adbhutam nitya jeevaniki nadipinchi adbhutam koraku prarthistunna where we and our lives being transformed memu maa jeevithalu marpu chende anubhavam koraku prarthistunna help them to see the transformation in their life vaara jeevithamlo marpunu rupantramu choochutuku cheyandi if there is anyone who has to change in your family kutumbamlo evarana mee kutumbamlo evaranna maaralsina varu unte tell their names right now here very quickly vaari peru okka sari ikkada uchcharinchandi if it is you who has to change asa maaralsina neeve aithe even you say your name nee peru kuda prabhu sannidhilo cheppandi now as you are as a family oka kutumbam ikkada unnao maybe some of you couldn't stand your as family your people are somewhere working and you're alone meeru kutumbanga raalekapoyaru mee vaaru ikkada dooramlo udyogamlo panilo unnaru or children here and your parents somewhere but it is okay but just remember your people now if there is families say lord please bring the salvation into my home kutumbala koraku meeru prarthinchukondi ippudu cheppandi ayya naa intilo rakshana aanandam teeskuraana ayana ani adagandi let the greatest miracle ida goppa adbhutam which would take me to eternity nitya jeevaniki nadipinchi adbhutam lord that day you commanded the house of zacharias zakaya kutumban aa roju meer aagnapincharu help them to see the same blessing atti aashirvadam ee bidalu kuda anubhinchutaku cheyandi the power of salvation rakshana shakti aanandam in jesus name yesaya naamamandu hallelujah ఉన్నా నా కాపరి నీవై నన్ను కాదుకుంటేవి లోకమంతయు నన్ను విడచినా లోకమంతయు నన్ను విడచినా నుండి వేరు చేయ మీ ప్రార్థన విన్నపాలని మాకు తెలపండి మేము మీ కొరకు ప్రార్థన చేసి దేవుని సమాధానాన్ని మీకు పంపిస్తాము మా ఈమెయిల్ అడ్రస్ calvarylove@gmail.com There is a deliverance time God is giving us ప్రభు మనకు విడుదల దినం అనే దినమును ప్రభు మీకు ఇవ్వమని ప్రభు మాకు ఆజ్ఞాపించాడు You know every Friday we fast and pray for all the prayer partners అనేక మందికి మీకు తెలుసు ఒకవేళ తెలియకపోతే మీకు జ్ఞాపకం చేస్తున్నాం విశ్వాస సమూహం కోసం ప్రతి శుక్రవారం ఉపవాసం ఉండి మేము ప్రార్థిస్తూ ఉంటాం We fast through the day and do the closing prayer from 7 to 8 p.m. ఆ మధ్యాహ్నం భోజనం చేయకుండా ప్రతి రాత్రి 7 గంటల నుండి 8 గంటల వరకు మీరు కూడా మేము మీ కోసం చేసే ప్రార్థనలో మీరు ఏకీభవిస్తూ ఉన్నారు And God has given this time. ప్రభువే మనకి సమయాన్ని ప్రసాదించారు. Every Friday. ప్రతి శుక్రవారం. God willing. ప్రభు చిత్తమైతే. Night 7:30 to 8. రాత్రి 7:30 నుండి 8 గంటల వరకు. We are going to have a deliverance time. విడుదల సమయాన్ని మనము చూడబోతున్నాం. We need God's people to join hands with us for this endeavor. దేవుని బిడ్డలు మనందరం చేయి కలిపి ఈ కార్యక్రమం కోసం మనం ప్రార్థించాలి. So that we can take the heart of Jesus to many lives across the globe. ఈ భూమిపై ఉన్న అనేక జీవితాలకు ప్రభు వర్తమానాన్ని ఇంకా మనం మోసుకొని వెళ్ళునట్లుగా మనము ఏక మనసుకులై ప్రభుని కోరాలి. యేసు బిడ్డగా ఉండి నువ్వు ఆయన మహిమను తక్కువంచినవి. సిలువము. హల్లెలూయా. ఈ రాత్రి నా నీ యేసు గొప్పవాడు. He can do mighty things. Can I make it?